나사랑 방파제에 커다란 화물선 뱃머리 일부가 얹혀 있습니다. 제주와 전남 녹동을 잇는 1,500톤급 화물선입니다. 사고 당시 9명이 타고 있었지만 다행히 다친 사람은 없었습니다. 하지만 선체에 구멍이 뚫려 배수 작업이 진행됐습니다. 당시 해상에는 2m가량의 높은 파도가 일었고 초속 18m가량의 강풍까지 불면서 커다란 화물선이 떠밀려 충돌한 겁니다. 이곳엔 여전히 몸을 가누기 어려울 정도로 매서운 바람이 불고 있습니다. 사고로 화물선 운항이 어려워지자 선적했던 화물도 모두 다시 빼고 있습니다. 가다가 저희 어초에 부딪혀가지고 지금 문제가 생겨버리니까 상태 안 해버리고 전부 다 변상을 해야 되기 때문에 급하게 다른 면을 지금 보내고 있는 겁니다. 1m가 넘는 눈이 내려 쌓인 한라산은 탐방로 7곳이 모두 입산이 통제됐습니다. 쌓인 눈이 얼어붙으면서 도내 주요 산간도로는 차량 통제가 하루 종일 계속됐고 일부 도로에는 제한 운행 조치가 내려졌습니다. 오늘이랑 이번 주 내내 눈이 온다고 해가지고 조금 출퇴근하는데 좀 걱정이기도 해요. 이제 저녁에 또 내려갈 때 얼거나 이러면 위험할 것 같아서. 제주 시내 한 도로에선 차량이 미끄러지며 컨테이너를 들이받는 등 크고 작은 눈길 사고도 잇따랐습니다. 제주 재난안전대책본부는 대응 1단계를 가동하고 사고 예방에 각별한 주의를 당부했습니다. JIBS 안수경입니다.